ระพุทธเจ้า แม่นที่มีเกิดขึ้นแล้วในอดีตกาลก่อนมากมายเท่าใดก็ตามทุกพระองค์เลย ย่อมให้ความเคารพธรรมเป็นที่สูงสุด แม้นพระพุทธเจ้าที่สิเกิดขึ้นในอนาคตก็ตาม ก็ย่อมมีธรรมเป็นที่เคารพอันสูงสุด แม้นพระพุทธเจ้าองค์ปัจจุบัน แม้เราตถาคตเนี่ย ก็ให้ความเคารพธรรมเป็นที่สูงสุด เป็นที่หนึ่งนะ เพิ่นเรียกว่าบุคคลใดก็ตามที่เคารพธรรม บูชาธรรม หมายถึงยินดีกระทำตาม ระลึกอยู่ หมายถึงอาจจะระลึกถึงความดีของเพิ่น แม้นว่าตนยังทำไม่ได้ คือระลึกถึงความดีของเพิ่น ย่อมมีความสงบ ย่อมมีความเย็นใจ รู้สึกว่าตัวเองนั่นสิปลอดภัยจากสิ่งหลายๆ อย่าง ปลอดภัย คือบ่กังวล บ่เร่าร้อน นั่นแหละ เพิ่นถึงว่าเคารพธรรมนะ ผู้ใดเอาธรรมเป็นที่ตั้งไว้ เอาธรรมเป็นใหญ่ไว้ บูชาธรรมไว้ ผู้นั้นแม้นสิบ่ทันได้สามารถปฏิบัติตามก็ตาม อาจจะปฏิบัติบ่ได้ แต่ว่ามีความระลึกถึงอยู่เนี่ย ก็ขึ้นชื่อว่าเคารพในระดับหนึ่ง เป็นผู้บ่มีความประมาท คือบ่ปรามาสคำสอน บ่ตู่คำสอนพระพุทธเจ้า บ่ตู่พระสงฆ์ ผู้เอาธรรมความจริงออกมาเว้านะ บ่ตู่ ส่วนบุคคลที่บ่มีความเคารพธรรม บ่เห็นคุณค่าของธรรม ยังมีความประมาทในชีวิตเจ้าของหลาย เข้าใจว่าเจ้าของสิบ่มีทุกข์ และก็บ่รู้ซะด้วยซ้ำว่าตัวเองเป็นทุกข์ เข้าใจแต่ว่าเจ้าของบ่มี แล้วก็ดิ้นรนหาอยู่ นั่นแหละ พวกนี้ยังประมาทในชีวิตของตนเอง แค่นั้นยังบ่พอ ยังมีการประมาทโดยธรรมอีก ประมาทธรรม กล่าวตู่คำสอนพระพุทธเจ้า สวรรค์บ่มี นรกบ่มี ทำดีได้ดีบ่มีอยู่หรอก คนทำชั่วได้ดีมีถมไป นี่คือเขาเปรียบเทียบเอาเฉพาะสิ่งที่เป็นวัตถุ นี่เอิ้นว่า คำว่าทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไปนี่ ประมาทธรรมพระพุทธเจ้าเด้ เขาบ่ได้ฮู้ได้จังว่าจังซั่น นั่นแหละ บุคคลใดที่เมื่อทุกข์เข้ามาถึงแล้ว เอาธรรมเข้ามาเป็นที่พึ่ง บุคคลผู้นั้นย่อมรอดพ้นออกจากทุกข์ได้ ส่วนบุคคลผู้ใดที่มีทุกข์เข้ามาถึงเจ้าของแล้ว ยังบ่อาจสามารถเห็นธรรมเป็นเครื่องขจัดทุกข์ของเจ้าของได้ นั่นถือว่าเป็นกรรมของสัตว์ เขาก็ย่อมไหม้ไปในนรก นรกแล้วนรกเล่า หมายถึงจักยามใดสิพ้นออกจากนรก เมื่อก็คือเฮานึกถึงตามความเป็นจริงเด้อ คือพวกเฮานี่เกิดขึ้นมานี่ อาศัยชีวิตผู้อื่นเป็นเครื่องเลี้ยงชีพ ฆ่าสัตว์นั่นแหละ ปูปลาหยังก็แล้วแต่ที่มันเป็นอาหารได้ แล้วเฮาคิดเบิ่งคักๆ พวกเฮานี่คือคนทั้งหลาย มนุษย์ทั้งหลาย โหดเหี้ยมที่สุดเด้ เข้าใจคำว่าเจ้าของโหดเหี้ยมบ่ คิดถึงอยู่บ่ เวลาเฮาไปหาปูหาปลาหากบ หักขาโป๊ะโลด โหดเหี้ยมบ่พวกเจ้าว่า บ่ได้ระลึกคำนึงถึงว่าเขาสิเจ็บสิปวดเด้ หักขาไว้ ถ้ามันดิ้นสูนใส่มันพร้อม มันแม่นธรรมดา นี่แหละจังว่า คนเฮาส่วนมาก คิดว่าแต่ผู้อื่นทำร้ายเจ้าของ เวลาอกหัก เวลาผิดหวัง บ่ได้ดังใจ เจ็บปวด เลินนิดๆหน่อยๆ ก็กล่าวตู่แต่ผู้อื่นเด้ บาดเจ้าของเฮ็ดใส่เขาเลย คือเฮ็ดใส่กบจังซี้ ว่าแต่เห็นหักขาโลด ได้มาหักขา หักขา แม่นบ่ สิเป็นจังซี้ ถ้าพวกผู้ชายไปหาปูหาปลา หักเงี่ยงโลด ปลาดุก แม่นบ่ล่ะ นี่ จังว่า บ่มีอิหยังสิโหดเหี้ยมส่ำมนุษย์ได้อีกแล้ว เฮ็ดให้เขาเจ็บปวดทั้งเป็น เมื่อเก็บจับมาได้แล้วก็ขังไว้ เป็นเวลาหลายมื้ออีกต่างหาก บางตนบางโตก็ตายอยู่ในหั่น เน่าเหม็นคละเคล้ากันเด้ บาดนี้เฮาเทียบเอาโตเฮาเอง ก็คือว่าให้เฮาเอาไปอยู่ในคนตายหลายๆ นั่นนะ ในน้ำเน่าคือกันกับเขา คิดถึงใจเขาใจเราบางหั่นแล้ว โอ้ เจ้าของอยู่บ่ได้เด้บาดนี้ นี่แหละ คือว่าความเห็น ทีนี้ถึงเวลาเจ้าของได้รับกรรม พวกคนพาลสันดานหยาบทั้งหลาย เวลากรรมบ่ทันได้ผลก็ลิงโลดเป็นธรรมดา ยังเข้าใจว่าเจ้าของสิบ่ได้รับกรรมอันนั้น บ่ทันได้สำนึกสำเนียกอิหยัง นั่นแหละ เพราะว่าหยัง เขาบ่มีธรรม เขาบ่เคารพธรรม แล้วเขาก็ใช้ชีวิตโดยประมาทและปรามาสคำสอนพระพุทธเจ้าพร้อม เนี่ยจังว่าโอกาส ของคนเฮาบ่ได้มีมาก พระพุทธเจ้าเกิดขึ้นได้ยากที่สุด ยิ่งกว่าสิ่งอื่นใดอีก บ่มีหยังสิเกิดยากส่ำการอุบัติขึ้นของพระพุทธเจ้า นั่นแหละ จั่งว่าพระพุทธเจ้าทุกพระองค์ แม้นล่วงมาแล้วนี่นับประมาณไม่ได้ ที่เป็นไปในอดีต ขึ้นชื่อว่าเคารพธรรม แม้ที่จะเกิดขึ้นในอนาคต ก็ขึ้นชื่อว่าเป็นบุคคลผู้เคารพธรรม ครั้งเสวยชาติเป็นโพธิสัตว์อยู่นะ แม้นบุคคลผู้นั้นเป็นธรรมดาก็ยังมีความชั่วอยู่เด้ พระโพธิสัตว์ก็ดี ก็มีอยู่ ทำบ่ดีก็ยังมีอยู่ แต่ว่าการในการทำบ่ดีคือทำเพื่อผู้อื่น อย่างเช่น เวลามีภัยเกิดขึ้นกับคนหมู่มาก ย่อมเป็นผู้ที่อาสาเข้าไปตายแทนหมู่ อย่างเช่นว่าในชาติหนึ่งที่เพิ่นเสวยชาติ ก็เป็นคนทุกข์คนยากเลี้ยงแม่ เป็นคนหาของป่า หาฟืนขายมั่ง แล้วแต่สิได้หยัง พอแลกข้าวได้ก็แลก อยู่กับแม่ แม่ก็เฒ่าแล้ว มียักษ์ตนหนึ่งรากษส เป็นมนุษย์กินคนที่มีกำลังมาก ถึงเวลาเดือนหนึ่งนี่สิมาหาจับเอาคนเข้าไปขังไว้ในถ้ำ เพื่อสิกินเป็นอาหาร แต่ว่าพระราชานั่นก็เกิดความกังวลเร่าร้อน ก็เคย ผู้ใดสามารถฆ่ายักษ์ได้ สิให้ทองเท่าตัว หรือว่าบ่ฆ่าได้ก็ซ่าง แต่ว่านี่คือบทเบื้องต้นที่ว่าสิเป็นเครื่องแลกกัน ผู้ใดอาสาไปปราบยักษ์ได้ สิให้ทองเท่าตัว นั้นปราบบ่ได้ก็ยังเอาทองนี่ไปเลี้ยงครอบครัวได้ แต่ปราบได้ก็สิยกสมบัติอีกส่วนหนึ่งให้ ก็คือว่ามีบ้านเมือง 16 ตำบล เป็นรางวัล มีข้าทาสบริวาร มีวัว มีควาย มีเกวียน มีม้า คนใช้อย่างละร้อย ละร้อย ละร้อย แล้วก็หมู่บ้านนั้นๆ ใน 16 ตำบล เก็บส่วยภาษีอากรให้เป็นของคนผู้นั้นได้ ทีนี้พระโพธิสัตว์ของเฮา เพิ่นก็รู้ว่าเพิ่นเป็นผู้มีกำลังมาก ลายลักษณะของเพิ่นที่อยู่ฝ่าเท้าของเพิ่นก็มี มันสิมีลายลักษณะ ถ้าเฮาเว้าง่ายๆ ว่าเป็นปานแดงอยู่ฝ่าตีน เพิ่นมีอยู่ แล้วมือของเพิ่นนี่สิเป็นรูปดอกบัวพร้อม ดอกบัวห้าแฉกอยู่นี่ อยู่มือของเพิ่นก็มี ทีนี้เพิ่นก็เลยอาสาไป เฮานี่ก็ยากจนลำบากมานาน เฮ็ดจั่งใดสิให้มารดาของเฮานี่เป็นผู้มีความสุขได้ เลยตัดสินใจว่า จำเฮาสิต้องไปอาสาฆ่ายักษ์ตัวนั้นให้ได้ ทุกๆ เดือนของเคิ่งเดือน ยักษ์สิออกมาหาจับเอาคนไปหากิน ไปขังไว้กิน คือพวกเฮาไปหาปลามาขังไว้ ยักษ์ตัวนี้ก็เลย นี่พระราชาเพิ่นก็เลยประกาศแล้วประกาศเล่า ก็มีอยู่พวกอาสาไป แต่ว่าตายเบิด ถูกยักษ์จับกินเบิด แต่มีผู้เดียวนี่แหละ เขาไปอาสา ผ้าก็บ่ค่อยสิมีนุ่งบัดนี้ เหน็บเตียวกองแลงเข้าไป ร่างกายก็ผอมไปทั้งผอม แต่ว่าเป็นผู้มีหุ่นดีสมส่วน ทั้งผอมไปทั้งผอมมาแหละ พอแต่เข้าไปว่าผมอาสาเอง ย่างเข้าไปในกลางพระลานหลวงบอกว่า ข้าพเจ้าจะขอเป็นผู้อาสาไปปราบยักษ์เอง เขาหัวเราะ เสนาอามาตย์หัวเราะบึมบึม ก็คือกักกัก บางคนก็เยาะเย้ยหยัน โอ้ย แต่เจ้าของก็สิย่างในลำพังตัวเอง ลมพัดก็สิล้มแล้ว หนีไป หนีไป ไล่เพิ่นหนีนะ ผู้ใดไล่หนีก็บ่หนี จนพระราชาว่ามันอื้ออึงเหมือนเสียงหยัง ออกมาถาม ออกมาถามแล้ว ผู้ข้าขออาสาไปปราบยักษ์ โอ้ย บ่แม่นสิมาตั๋วล่อเอาแค่ว่าทองแล้วก็สิหนีไปบ่ นั่น แต่ว่าพระราชาเพิ่นเห็นลักษณะของบุคคลแล้ว เดี๋ยวละ ให้เราคุยก่อน พวกเสนาอามาตย์อะเงียบ เพิ่นก็เข้าไปคุย ท่านสิไปปราบยักษ์ สิปราบด้วยวิธีใด ปราบด้วยมือเปล่า เป็นไปได้บ่ ปราบด้วยมือเปล่า เพิ่นก็ย่างอ้อมไปอ้อมมาเบิ่งลักษณะของบุคคลนั่นแหละ ท่านต้องการกองทัพเท่าใด บอก บ่ต้องการผู้ใดไปตายนำ ท่านต้องการอาวุธหยัง บ่ต้องการอาวุธใดๆ ทั้งสิ้น ก็เลยบอก ท่านมีครอบครัวบ่ มีแต่แม่ผู้เดียวที่เลี้ยงอยู่ ก็คือว่าให้อาสาตัวนี้ ถ้าข้าพเจ้าบ่รอดกลับมา ขอให้พระราชาดูแลมารดาของข้าพเจ้าด้วยนะ ก็ตกลงกันเป็นอย่างดีนั่นแหละ เลยมอบทองให้ มอบทองให้ ให้แม่ก่อนเลย ก็ดีใจไปแล้ว ถึงมื้อนั้นมาก็ไปละ ไปถ้ำนั่นแหละ ไปถ้ำ นัดว่า นี่ทุกครึ่งเดือน คือวันที่ 15 ของเดือนจั่งซี้ ยักษ์เพิ่นสิออกมาจากปากถ้ำ เพิ่นก็สิขึ้นยืนถ่าอยู่ปากถ้ำ พอแต่ยักษ์ออกมา เหลียวเหลือบตาขึ้นเบิ่งทางนั้น เหลียวเห็นฝ่าตีน ที่มันเป็นปานแดงนั่นแหละ ยักษ์นั่นก็เกิดความตกใจสะเทือนอึกเข้าในหัวใจ สะดุ้งหวาดกลัวถึงมรณะภัยที่มาถึงตัวเอง ก็เลยต่อรองกัน ท่านเป็นผู้กล้าและอาจหาญ แล้วเราก็รู้ว่าท่านสามารถที่ฆ่าเราได้ แต่ว่าตอนนี้ผู้ข้านี่ ยักษ์เว้า มีอายุอยู่ 80 ปี และลายลักษณะของในฝ่าเท้าของท่าน ท่านจะต้องเป็นผู้หนึ่งที่บำเพ็ญบารมีเพื่อสิเป็นพุทธเจ้าองค์หนึ่ง แต่ว่าท่านสิรู้บ่ ถ้าท่านฆ่าข้าพเจ้านี่ ตัวท่านเองสิมีอายุ 80 ปี อายุของท่านสิสั้น ถ้าท่านบ่ฆ่า ท่านสิมีอายุทั้งเบิด 40,000 ปี ขอรับปาก หมายถึงว่าเพิ่นต่อรองกัน ถ้าท่านเลิกกินมนุษย์ สร้างความเดือดร้อนได้ เราก็สิไว้ชีวิต เป็นไปบ่ได้ที่เราสิเลิกกินมนุษย์ เพราะว่าเรามีอาหารเป็นแค่มนุษย์เท่านั้น บ่อาจสามารถสิเลิกได้ ท่านต้องการมนุษย์เป็นอาหาร แต่ว่าเราก็ต้องการปกป้องมนุษย์ เมื่อท่านตรัสรู้เป็นพระพุทธเจ้าแล้ว ท่านสิมีอายุแค่ 80 ปีเท่านั้น ท่านยังสิเอาอยู่บ่ เอา นั่น ตกลงต่อรองกัน คือสิตัดต่อสู้กันแหน่จักหน่อย เพิ่นก็กระโดดขึ้น ก็สูงเพียงหัวนั่นแหละ ลงมาก็กระทืบเข้าก้านคอพอดี ตายซ้ำ นี่แหละจั่งว่าเป็นบุพกรรมอันหนึ่ง ที่เฮ็ดให้พระพุทธเจ้าเฮามีอายุ 80 ปี แล้วก็เป็นบุพกรรมอันหนึ่งที่เฮ็ดให้ศาสนานั้น แต่ว่ามันก็มีโตรั้งให้ศาสนาสั้นลง คือมีผู้หญิงเขาบวช บวชเร็วเกินไป นั่นแหละ ถ้ากึ่งพุทธกาลเข้าไป ถ้ากึ่งใน 20,000 ปีซะก่อนจั่งบวช ศาสนาสิยืนได้ แต่นี่บวชในต้นมันเลย มันก็เลยสั้นลงมาเหลือแค่ 5,000 ปี ตามธรรมดาแล้วศาสนาของพระพุทธเจ้าโคดม เป็นปัญญาธิกะที่หนึ่ง มีอายุถึง 40,000 ปี อันนี้ก็เป็นลึกลับอันหนึ่งที่บ่ค่อยมีในบันทึกดอก แต่ว่าผู้บำเพ็ญทางนี้รู้เสมอกัน ผู้อื่นบ่รู้ และจั่งว่า พระพุทธเจ้าทั้งหลาย แม้นมีในอดีตที่ผ่านมาแล้ว ย่อมเคารพธรรม บูชาธรรม ปฏิบัติตามธรรม จึงสำเร็จความเป็นสัมมาสัมโพธิญาณได้ แม้พระพุทธเจ้าในอนาคตที่สิเกิดในกาลต่อไป ย่อมเคารพธรรม บูชาธรรม และถือธรรมเป็นใหญ่ บ่ได้เกรงใจกิเลสไผ แม้นบุคคลในชาตินั้นสิเป็นคนบ่ดีก็ซ่าง แต่ว่าบ่เคยปรามาสในธรรม มีความเคารพธรรมมาตลอด ตลอด บางพระชาติจะเป็นโจร เป็นหัวหน้าโจรซะด้วยซ้ำ ถึงกระนั้นเพิ่นก็บ่เคยปรามาสธรรม แม้นสิไปปล้นทางใดก็ตาม เห็นพวกฤาษีชีไพรนักพรตทั้งหลาย นั่งอยู่ในระหว่างหน้า มื้อนั้นบ่ปล้น โอ้ นี่ฤาษีนักพรตนี่เพิ่นบำเพ็ญเพียรนี่ เลิกปล้น บ่แม่นเลิก แต่ว่าบ่ปล้นในมื้อนั้น ไปทางใหม่ เห็นนักพรตบำเพ็ญเพียรทางใดก็ซ่าง ยกมือไหว้ ยกมือไหว้ นี่คือความเคารพ ว่าบุคคลผู้นั้นเป็นคนกำลังข่มกิเลสอยู่ กำลังฆ่ากิเลสอยู่ จึงให้ความเคารพบุคคลผู้นั้น นั่น เป็นจั่งซั้นเด้ บางชาติเพิ่นก็เป็นโจร เป็นหัวหน้าโจร ฆ่าคนมากมายมหาศาลคือกัน แม้นบางชาติที่เป็นพระราชาก็คือกัน ฆ่าคนแบบถูกกฎหมาย ก็ฆ่าคือกัน นะ ชาติก่อนที่สิเกิดเป็นพระเตมีใบ้ ก็เพราะว่าฆ่าคนหลายนั่นแหละ จั่งไปตกนรก เมื่อตกนรกแล้วถึงมาเกิดเป็นเตมีใบ้นั่นแหละ จั่งว่าเห็นผลกรรมที่เจ้าของเฮ็ดไว้ เรามาจากไหนหนอนี่ ออกมาจากท้องแม่แล้วก็มาระลึกชาติได้ โอ้ แต่กี้เฮาก็เคยเป็นพระราชา เป็นต้นของเมืองนี้ซะด้วยซ้ำไป เกิดเกี่ยวเข้ามา มาเกิดเป็นลูกเป็นหลานซึ่งกันและกัน เวียนไปเวียนมาในหั่น จึงมาเป็นพระเตมีใบ้นั่นเอง เลยบ่อยากรับ มรดก มรดกคือการเป็นพระราชาสืบไปนั่นเอง หาวิธีเลยทำท่าเป็นใบ้นั่นแหละ ด้วยว่ามีเทวดาสิงอยู่ในกัมพูฉัตร พัดนั่นแหละ กัมพูฉัตรก็เลย พัดอยู่ในหั้น ซึ่งเป็นแม่เก่าในชาตินั้น เบิ่งดูธรรมดาบ่ เป็นแม่เก่าบอกว่า ลูกเอ้ย ถ้าบ่อยากทำบาปกรรมอีก ให้ลูกนั้นจงเป็นผู้มีความอดทนเด้อ อดทนแบบใดแม่วะ ให้ทำท่าเป็นคนง่อยเปี้ยเสียขาปัญญาอ่อนไปเสีย เมื่อบิดาของท่านของเธอเห็นว่านั่นแหละก็สิเอาไปถิ่มเองนั่นแหละ ถึงเวลาการอันนั้นจั่งออกไปบวชเอาเด้อ ก็ตกลงกับแม่ ก็จั่งซั้นแหละ นั่นแหละเพิ่นมีความเคารพธรรม แล้วก็ได้รับปากกับแม่จั่งซั้นแล้ว กับอีกอย่างหนึ่งก็คือเจ้าของก็ตั้งใจ โดยอธิษฐานบารมีอยู่ในหั้น ขันติก็อยู่ในหั้น วิริยะก็อยู่ในหั้น ทุกอย่างก็ครบพร้อมสมบูรณ์อยู่ในหั้น จนสุดท้ายแล้วก็อดทนไปถึงฮอด 16 ปี ถึง 16 ปี ถูกทดสอบทดลองมากมายมหาศาลเด้ บ่แม่นธรรมดา การทดลองเริ่มต้นแรกตั้งแต่ แต่ว่าในการคัดเลือกนางนม คัดเลือกมาอย่างดีแล้วแหละ ไห้ก็บ่เคยไห้จักเทื่อ บ่เคยไห้ บ่เคยแอ่ว เขาก็หรือว่าสิเป็นใบ้อีหลีนอ ลองบ่ให้กินนมเป็นอาทิตย์ จั่งซี้ แต่ว่าแม่อีหลีนั่นก็มาหลอยให้กินคือเก่าหั่นล่ะ เป็นธรรมดา จิตใจมารดาอ่อนอยู่แล้ว จิตใจแม่ เอาไปนอนใส่ขวยมดแดงมั่ง เอาสิ่งที่เป็นตาย้านมากอดมาเกี่ยว เอางูมาเลื้อยใส่มั่ง ถูกทดสอบทดลองจั่งซั้น จนถึงว่าใหญ่ขึ้นไปเรื่อยๆ เป็นเด็กน้อยที่เล่นลูกข่างเป็นบัดนี้ จั่งซี้ ก็เอาไปขังไว้หม่องใดหม่องหนึ่ง แล้วทำท่าจูดไฟ ให้ไฟไหม้มา คือเอาไปนอนไว้เด้ คือเพิ่นทำท่าเป็นง่อยเปี้ยเสียขาปัญญาอ่อนอยู่แล้ว เอาไปนอนไว้ ไฟไหม้มาเพิ่นก็เหลือบเบิ่งอยู่ เอาว่า ถึงแม้นไฟสิไหม้เฮาตายก็ตาม แต่ว่าเฮาได้พ้นจากนรกขึ้นมาได้นี่ ไฟในนรกยิ่งร้อนกว่านี้อีก ตายก็ตายเถอะ แต่ว่าไฟมันสิไหม้มาฮอด เขาก็อุ้มหนีคือเก่า จนถึงว่า 16 ปี บัดนี้เอาผู้สาวงามๆไปแก้ผ้า ถูพุ้นถูพี้ เบิ่งดูว่ามันสิเป็นจั่งใดนะ เป็นธรรมดาแล้ว ก็คือเฮาปกติ บ่มีความเพียร บ่มีความอดทนคือเพิ่น มันก็ต้องเป็นธรรมดาเนาะ ตาสิน เข้าใจบ่ล่ะ ผู้หญิงก็เข้าใจ บ่แม่นผู้ชายแต่เข้าใจดอก แนวนี้ เบิ่งแล้ว เอา มันก็บ่ได้มีอิหยังตัวนี้ นั่น ก็เลยตกลงเข้าใจว่าเป็นบ้าแน่ ง่อยเปี้ยเสียขาปัญญาอ่อนมั่ง จึงแต่งให้เสนาบดีทั้งสองนั่นน่ะ เอาไปถิ่มอยู่ป่านั่นเอง ไปขุดหลุมฝังทั้งเป็นนั่นแหละ จนถึงที่สุด หลายกว่านี้เด้ นี่เว้าลัดเอามันหลาย ความทดสอบทดลองเพิ่น เอามดแดงไปขูใส่มั่ง เอางูไปเกี่ยวมั่ง เอาไปถิ่มไว้หม่องมีไฟมั่ง เอาไปถิ่มไว้หม่องที่น่าเป็นตาย้านหวาดกลัวมั่ง หลายอย่าง เฮ็ดสะขาดคือสิฟันคอมั่ง ก็นอนเบิ่งเฮ็ดตาพริบๆพริบๆอยู่จั่งซั้น หลายอย่าง จนถึงที่สุดหนีออกจากป่าได้ จึงไปทดลองกำลังเจ้าของ ลาวเป็นผู้มีขันติ มีความอดทนเพียรมาได้ถึงขนาดนี้ จำลาวต้องทดลองกำลังเบิ่งกันหน้าเนี่ย พระอินทร์นั่นเอาผ้ามาให้ได้เรียบร้อยแล้วละ เพิ่นแต่งชุดใหม่ พระอินทร์ร้อยเอาผ้ามา ใส่ชุดใหม่เรียบร้อย ส่วนทหารสองคนก็กุมตะขุดหลุมเลยครับ ขุดหลุมฝังเพิ่นทั้งเป็นนั่นแหละ ขุดงอกๆอยู่หั่น มันก็เปลี่ยนใหม่แล้วเหยียดแข้งเหยียดขาออก ตามธรรมดาแล้ว พระโพธิสัตว์ทั้งหลายมีกำลังเท่าช้างห้าเชือก ก็เลยทดลองเหยียดแข้งเหยียดขาเบิ่งเรียบแล้ว พึบ ก็จับเอาอันรถม้าแกว่งลองเบิ่ง ที่เฮาเห็นในภาพวาด อันถือรถม้าแม่นบ่ คือสิฟาดใส่มหาอำมาตย์นั่นแม่นบ่ล่ะ นั่นแหละ เพิ่นแกว่งลองเบิ่งซื่อๆ แล้วเพิ่นก็เอาปลงไว้ พวกนั้นก็กุมตะขุดหลุม เพิ่นก็เลยไปยืนอยู่ปากหลุม ก็ส่องลงไปว่า พะนาย พะนาย ท่านทั้งสองทำอิหยัง บ่ได้เบิ่งเด้ สองคนก็กุมอยู่หั่นล่ะ กุมคุกมุกคุกมุกอยู่ ลาวกำลังขุดหลุมเพื่อสิฝังกุมาร กุมารซึ่งเป็นบุตรพระราชา ซึ่งเป็นคนปัญญาอ่อน แล้วก็บ้าใบ้บอดมาหลายปีแล้ว การทำลายมนุษย์ การฆ่ามนุษย์ พวกท่านเข้าใจบ่ว่ามันเป็นบาปหรือเป็นบุญ พวกเราบ่ได้มีเจตนาว่าต้องการสิฆ่าผู้ใดใดๆทั้งสิ้น แต่ว่าถ้า บ่ทำตามคำสั่งพระราชา พระราชาก็สิประหาร พวกท่านจงเงยหน้าขึ้นมาเบิ่งดูนะ ก็เงยหน้าขึ้นไปก็แต่งตัวใหม่ก็งามเด้บัดนี้เนาะ ก็จำบ่ทันได้ได้ เบิ่งผิวเบิ่งพรรณเบิ่งนั่นเบิ่งนี่เข้าไป ท่านฮู้บ่ว่าคนที่ทำท่าเป็นง่อยเป็นใบ้คือไผ ก็คือเราเองหั่น เห็นบ่ล่ะ เสนาอามาตย์ทั้งสองก็ฟ้าวขึ้นมาจากหลุม แล่นเข้ามากราบตีนคนนั่นแหละ ว่าขอโทษขอขมาจังซั่นจังซี่ บ่ได้มีเจตนาในการสิมาทำลายท่านใดๆ ทั้งสิ้น แต่ว่าจำต้องยอมทำตามคำสั่งของพระราชาผู้เป็นกษัตริย์ บ่ซั่นก็ถูกประหาร นั่นแหละ แต่ว่าก็ดีใจ ฟ้าวแล่น คือฟ้าวเมือนั่นกับรถม้าเก่าๆ นะ กับรถม้า สิไปบอกพระราชาว่าดีใจ ลูกของท่านบ่ได้เป็นบ้า บ่ได้เป็นง่อยเปี้ยเสียขาปัญญาอ่อน ทำท่าเอา คือส่วนผู้แม่นั่น แหงนเบิ่งอยู่หน้าต่างผ้าแก ส่องแล้วส่องอีก เทิงไห้เทิงฮ้องคือแนวนั่นละ ปานนี้ พอได้เห็นรถม้าแล่นกลับขึ้นมา หัวใจคือสิขาดออก ลูกเฮาตายแล้วมั้ง ลูกเฮาตายแล้วมั้ง แต่ว่าทหารทั้งสองกลับมาฮอดยิ้มแย้มแจ่มใส ตามธรรมดาแล้วคนเฮาต้องเข้าข้างตัวเอง หรือว่าลูกเฮาสิมีชีวิตอยู่ ทหารคือหน้าซื่นตาบานมาแท้ แล่นไปรัดเขา บอกพ่อแม่เจ้า พ่อแม่เจ้า ลูกของท่านเป็นคนที่รูปร่างกายสวยงามแข็งแรง แถมซ้ำจับรถม้านี่ด้วยมือเดียวซะด้วยซ้ำไป แกว่งให้พวกผู้ข้าเบิ่ง ดีใจ แทบสิแล่นไปเลยล่ะ นั่น เป็นจั่งซั้น นี่หัวใจแม่ ใจอ่อนพวกนี้ นั่นแหละคือ เพราะว่าหยัง เพิ่นอดทน เพิ่นอดกลั้นหลายๆ อย่าง กว่าสิถึงตรงนั้นได้ สุดท้ายแล้วก็พาพวกพ่อเพิ่นคือพระราชานี่กับแม่ก็พากันไปเอาล่ะ อ้อนวอนจั่งใดก็ซ่าง แต่ว่านั่นคือเพิ่นลอยไปบวชแล้ว ในขณะที่พวกนี้กลับมานั่น พวกท้าววิษณุพรหมนั่นเป็นผู้ไปเสก เอิ้นว่าอัดไปสร้างกุฏิไว้ให้แล้วหลังหนึ่ง แถมแล้วก็พร้อมกับหนังเสือนั่นเอง คือชุดฤาษี ก็เลยไปบวชเป็นฤาษีนั่นแหละ จนถึงสุดท้ายมากับพ่อกับแม่ อ้อนวอนกันจั่งใดก็ซ่าง เพิ่นก็สั่งสอนแสดงธรรมของเพิ่นอยู่แล้ว มีพระราชาอีกเมืองหนึ่งกำลังห้าวหาญหาตีเอาเมืองนั้นเมืองนี้มาเป็นเมืองขึ้น ก็มาพ้อเมืองพาราณสีเพิ่นเองนี่แหละ เอ๊ะ คนไปทางใดเบิดหนอ ข้าวของเงินทองก็เต็มอยู่ แต่ว่าบ่มีคน ก็คือว่าคนชาวเมืองทั้งเบิดนี่หนีไปนำพระเตมีใบ แต่ว่ามีพวกขี้เหล้าพวกหนึ่งไปนั่งกินเหล้าเมาอยู่หั่นแหละ บอกพระราชาของพวกท่านไปไส นางสนมนมเนยหรือว่าพวกไพร่ฟ้าประชาชนไปทางใดเบิด เขาเจ้าถิ่มเมืองไว้แล้ว มีอิหยังดีกว่าเมืองอยู่บ่ คือว่าไปหาพระเตมีใบล่ะ ก็บ่ฮู้ว่ามีหยังดี สั่งทหารออก หมายถึงทหารพวกพระราชาที่มาตีเอาเมืองเขานี่ พวกเจ้าทั้งหลายจงรักษาการไว้ เฮาต้องสืบฮู้ให้ได้ว่าเป็นหยังคือถิ่มบ้านถิ่มเมือง ก็เลยนำไป ไปแล้วก็ไปล้อม ตีวงล้อมเขา หมายสิประหารพระราชาองค์นั้น คือพ่อของพระเตมีใบนั่นแหละ เว้าจั่งใดก็ซ่างเขาบ่งึด ก็คือเขาเจ้าบ่สะเทือนใจอิหยังเลย ทุกคนให้ยกเมืองให้ลาวเดี๋ยวนี้ ถ้าบ่ยกเมืองก็จำต้องรบกัน หรือว่าท่านใดท่านหนึ่ง พระราชานี่ลาวสิประหารตัดคอเดี๋ยวนี้ พอดีกับพระเตมีใบก็แสดงธรรม เพิ่นว่าสมบัติเหล่านั้น เฮาเคยมีมาแล้ว แต่ว่าเฮาไปไหม้ในนรก เพราะว่าหยัง เพราะว่าเฮาเคยเป็นพระราชาในเมืองนั้น ได้สั่งประหารนักโทษทั้งหลาย ได้ออกหาล่าอาณานิคมต่างๆ เหมือนพวกท่านอยู่เดี๋ยวนี้ ลาวจึงไหม้อยู่ในนรกถึง 1000 ปีทิพย์ เนี่ย พวกท่านถ้าอยากได้เมืองก็จงเอาซะ บ่เห็นว่าสิมีคุณค่าอิหยัง แม้นผู้เพิ่นเป็นพ่อก็คือว่าคือกันกับลูกนะ ทีนี้ก็เลยว่าน่าอัศจรรย์จริงหนอ ธรรมที่พวกท่านปฏิบัติอยู่นี่มีผลใด ก็เลยว่าขันติบารมี เป็นผู้มีความอดทนอดกลั้น มนุษย์ทั้งหลาย แม่นสิมีมาก หรือแม่นสิมีน้อย ก็แค่ว่าหาอยู่หากินไปแค่ส่ำตาย บ่จำเป็นต้องมีมากเลย ด้วยความมีมาก ด้วยความบ้า ด้วยความมีอำนาจ เฮ็ดให้ลาวทำผิด แม้ครั้งกาลก่อนนั้น เมืองพาราณสีนั้น ท่านก็รู้ว่าเป็นเมืองที่มีความยิ่งใหญ่ขนาดใด มีความรักษาแข็งแกร่งขนาดใด บ่มีผู้ใดสามารถเข้ามาแพร่งพราย มีผู้ใดเข้ามาโจมตีได้เลย แต่ว่าในสมัยนั้น เฮาเป็นพระราชา ได้ไปล่าอาณานิคมหลายเมือง ได้สั่งประหารนักโทษ ทั้งผู้ผิดจริงและผิดบ่จริง เฮ็ดให้เฮานั้นลงไปไหม้ในมหาอเวจีถึง 1000 ปีทิพย์ ถ้าท่านอยากได้เมืองก็จงเอาซะ พระราชาองค์นั้นก็สะดุ้งตกใจคือกัน โอ้ นี่เฮากำลังทำกรรมหนักแล้ว ท่านมีธรรมอันใด ก็เลยแสดงธรรม ด้วยวาทสถิตราชธรรมมั่ง แล้วก็หิริโอตตัปปะธรรมมั่ง เทวตาธรรมมั่ง คือพระเตมียใบ้เพิ่นแสดงธรรมเด้ เพิ่นบ่เว้าจักเทื่อ บาดเพิ่นเว้า เพิ่นก็เว้าแต่เรื่องธรรมเลย เห็นบ่ มันมาจากไสล่ะ ธรรมน่ะ ก็สิ่งที่เพิ่นสะสมไว้ คือพวกเฮาสะสมอยู่เดี๋ยวนี้ล่ะ บ่ได้เสื่อมสูญ บ่ได้สูญหาย เมื่อถึงเวลาก็เปิดเผยเองนั่นแหละ แต่จั่งว่าเสียดายโอกาสที่หลายๆ คนใช้ชีวิตโดยประมาท ประมาทก็คือตอนยังหนุ่มยังแน่น หรือมีโอกาสอยู่แต่ว่าบ่ได้หัวใจ บ่ได้สนใจ บ่ได้หัวซาอิหยัง แถมเว้าประมาทพร้อม ประมาทไผแน่ ประมาทผู้ปฏิบัติธรรม อย่างเช่นว่าพวกข้าราชการ พวกตำรวจทหาร หรือครูก็แล้วแต่ แต่เห็นผู้ใดผู้หนึ่งเข้าวัดแต่หนุ่มแต่แน่นว่า คือฟ้าวเข้าวัดเร็วแท้ ว่าท่านเฒ่า นั่น เจ้าของเองบ่ได้คิดจักเม็ดได้ว่าเจ้าของสิตายยามใดก็บ่รู้ เกษียณก่อนดอกจั่งสิเข้าวัด ส่วนมากบ่ได้เข้า ตายก่อนเบิด บ่ตายก็ถึงขั้นว่าอัมพาต แบบเสียโอกาสในการมาแล้ว โอ้ย แต่กี้กูไปเฮ็ดหยังอยู่ไส เขาว่าเด้ นอนเป็นอัมพาตอยู่นั่นแหละ เป็นจั่งซั้น ป่วย นั่นแหละ เพราะว่าเขาบ่เข้าใจธรรม บ่ถึงธรรม บ่เคารพธรรม แล้วก็ประมาทธรรมพร้อม ประมาทผู้ปฏิบัติธรรมก็เอิ้นว่าประมาทธรรมเด้ เพราะว่าธรรมทั้งหลายทั้งมวลน่ะออกมาจากไส ถ้าบ่ออกมาจากพระพุทธเจ้า เอิ้นว่าประมาท มันสิมีอยู่ร้อยละ 5 ที่เหลือรอดมา พอได้เฮ็ดไปตามที่เจ้าของคิดไว้ สมมุติว่าเป็นข้าราชการหยังก็ตาม ทหารตำรวจก็ตาม เกษียณก่อนจั่งสิเข้าวัด ที่ยังอยู่ร้อยละ 5 คนพอได้เข้าวัด นอกนั้นตาย ตายด้วยอุบัติเหตุ ตายด้วยโรค ตายด้วยศัตรู จั่งซี้ เรื่องสั้น เพราะบุญมันเบิด คนเป็นเบิดบุญ มันบ่มีเครื่องหุ้มไว้ บ่มีเครื่องเกาะไว้ ยึดไว้ บ่มีบุญเป็นเครื่องรักษา มีแต่บาปกับบาป บาปมันบ่ได้แม่นว่าแต่สิไปปล้นคนอย่างเดียว ฆ่าคนอย่างเดียวเด้ การคิดชั่ว คิดเลว คิดเบียดเบียน คิดทำร้ายผู้อื่น รังเกียจคนนั้นคนนี้ นั่นละบาป บุญมันอยู่นำบ่ได้เด้กับผู้จั่งซั้น บุญแปลว่าสงบเย็นใจอยู่แล้ว นั่นแหละ มันก็เลยตาย ผู้ตาย ถือว่าพวกมีหน้าที่ บ่มีหน้าที่ก็ซ่าง ครูก็ซ่าง ถืกยิงตายคือเก่า แม่นตำรวจทหารก็ตาม ก็ถืกยิงตายอยู่ในหั่นแหละ เพราะกรรมมันตามทัน กรรมนั้นบ่เลยแม่นว่ามันสิให้ผลแต่เดี๋ยวนี้ เจ้ากรรมนายเวรก็แม่นว่าสิให้ผลแต่เดี๋ยวนี้ เพราะว่าบุญตอนนั้นยังให้ผลเฮาอยู่ เฮาก็เลยมีชีวิตเป็นปกติดีอยู่ แต่ว่าเจ้าของประมาท โดยธรรมหนึ่ง ประมาทในชีวิตเจ้าของหนึ่ง เลยบ่ได้เห็นคุณค่าของธรรมะ นั่นแหละ แต่ว่าโอกาสของแต่ละคนน่ะ มีทุกคนน่ะ ถ้าได้เกิดมาแล้ว แต่ว่าบ่ฉวย บ่คว้า บ่แสวงหาโอกาสนั้น คือเฮามาจั่งซี้ เฮาก็สะสมมื้อละหน่อย คือเฮาตักน้ำใส่โอ่งเฮา มื้อละขันน้อย ขันน้อย ก็ยังดี ดีกว่าผู้บ่ได้สะสม ดีกว่าผู้บ่ได้ตัก มีแต่แห้งลงเหือดลง คือบุญเก่ามันเบิด แห้งลงเหือดลงเด้ บุญเก่าเบิด บาดนี้บาปใหม่มันเพิ่มติ ปีหน้าเจ้ากรรมนายเวรจั่งสิให้ผล จั่งสิก็มี นั่นแหละ เรื่องของกรรม มันก็เป็นทอดๆ โดยภาษาบาลีเพิ่นก็แบ่งไว้อยู่ใน 10 ข้อพุ้นล่ะ พวกอุปปีลิกกรรมมั่ง พวกชนกกรรมมั่ง แต่ว่าเฮาบ่เข้าใจหรือบ่เว้า เนาะ ก็สิว่าอุปปีลิกกรรม กรรมอันบีบคั้นอยู่ตลอดกาลทุกเมื่อจั่งซี้ บ่ฮู้จัก อุปฆาตกรรม กรรมที่ให้ผลในขณะนี้นะ ก็คือว่าถืกอกุศลกรรมที่เจ้าของเคยเฮ็ดไว้ กะเจ้าของเฮ็ดไว้ เคยฆ่าเขาเช่นใด 3 ปีจั่งสิถืกฆ่า เมื่อถึง 3 ปีแล้วก็ถืกฆ่าซ้ำ นี่อุปฆาตกรรมให้ผล เพราะว่าเจ้าของบ่เฮ็ดบุญ ถ้าเฮ็ดบุญไว้ มันก็หนีบาป จักบ่ล่ะ มันก็ค่อยยับหนีห่างออก ห่างออก แทนที่เจ้ากรรมนายเวรนั่นที่เขากำลังตกทุกข์ได้ยากนั่น เขาได้รับบุญจากเฮาที่อุทิศไป อุทิศไป เกิดกลายเป็นอโหสิกรรมก็มี ก็บ่มีโจทก์ บ่มีจำเลยต่อกัน นั่นเป็นจั่งซั้น นั่นแหละ กรรมนี่ให้ผลบ่แม่นแต่ในชาตินี้ ชาติหน้า ชาติต่อไปอีก แม้กระทั่งกรรมอันนั้น 100 ชาติที่แล้วจั่งมาให้ผล กรรมอันนั้นหมื่นชาติ แสนชาติที่แล้วจั่งมาให้ผล มี นั่นแหละ จั่งว่าให้ทุกคนมาสะสม สะสมไว้ เฮาตักน้ำใส่โอ่งเฮาไว้ โอ่งบุญ อันนี้โอ่งบาป อันนี้โอ่งบุญ อย่างที่เทียบว่าบาปกับบุญมันคนละกระเป๋ากันเด้อ คนละโอ่งกัน บุญมันก็เหือดแห้งเบิดเป็น บาปมันก็พอกพูนขึ้น เป็นจั่งซั้น ว่าเสียดายโอกาส เสียดายเวลา ถ้าเฮาสิเทียบเรื่องเวลาในสวรรค์แต่ละชั้น เขาหายใจเข้าทีเดียวหนึ่งได้ส่ำชีวิตเฮานี่ สวรรค์ชั้นที่ 4 นี่ เขาหายใจเข้ากับหายใจออก คนตายแล้ว 80 ปีแล้ว จักบ่ล่ะ เรื่องสั้น สิไปเทียบอิหยังกับพวกพรหมโลก ซึ่งมีอายุยืนยาวเป็นกัปเป็นกัลป์ เท่านั้นกัป เท่านั้นกัป อายุ 2 กัปมั่ง 3 กัปมั่ง ท้าวมหาพรหมอายุ 4 กัปมั่ง อาภัสสรพรหมขึ้นไปอีก 8 กัปมั่ง นี่ มันไปจั่งซั้น จนถึง 16 กัป จนถึงอสงไขย เนี่ย ธรรมดาบ่ ในพวกอรูปพรหมเป็นอสงไขย 2 อสงไขย 3 อสงไขยมั่ง 16 อสงไขยมั่ง มันธรรมดาเลยพรหม นั่น จั่งว่าเขาหายใจบ่ทันได้เข้าซ้ำ เขาตายละ หลายชีวิตแล้วก็มี มันจึงบอกว่าชีวิตเป็นของน้อย จึงมาสะสมไปเรื่อยๆ ก็พวกบ่เชื่อทั้งหลาย ว่าพวกปรามาสธรรม บ่เชื่อว่าบาปบุญสวรรค์นรกบ่มี ทำดีได้ดีบ่มีดอก คนทำชั่วบ่อึดบ่อยากเห็น บ่เห็นว่ามันสิตกนรก บ่เห็นว่านั่นนี่ ให้มันขี่ช้างสูบยามา อันนั้นนี่ที่เขาปรามาสไป เศษกรรมที่เขาได้รับคือเฮาเห็นนั่นแหละ พวกมดพวกปลวก เต็มอยู่เดี๋ยวนี้ก็เลย พวกแมงมื้อนี้เห็นบ่ ที่มันมาฟังธรรมสวดมนต์นำเฮา ตายเบิดเด้อนั่นน่ะ มาฮอดมาได้กินไฟแล้วก็ตาย นั่นเป็นกรรมอันหนึ่งที่บีบกัน ตายมันบ่ได้ไปหม่องอื่นดอก ไปนรก ยามใดมันจะได้ขึ้นสวรรค์ ยามใดมันจะได้มาเป็นคน นั่นแหละ บาดไปทำการทำงานทุกข์ยากปานใดก็อดเอาได้เนาะ อันนี้มันบ่แม่นเวลาทำงานแล้วเด้ เสียสละอันกิเลสอันเพื่อตัวเจ้าของเอง เพื่อใจเจ้าของเอง มาทำนี่บ่กล้ามาคนก็เลยเนาะ เห็นบ่ มันสิมันขนาดใดเดี๋ยวนี้ มันสิหารวย หาไปอิหยัง หาไปเผาหัวมันบ่ บ่เหลือตนใจเจ้าของบ่ เบียดเบียนผู้อื่นพร้อม แม่นบ่ บางคนมันเด้ พวกมันก็มัน แม่นบ่ มันหากินเจ้าของคือสัตว์เดรัจฉานนั่นแหละ ไปรับจ้างรายวันก็ไป ไปทำงานราชการคือไปตามเวลาก็ไป กลับมาแล้วฟ้าวไปหาไต่กบไต่เขียด หาปูหาปลาต่อ นั่น เห็นบ่ แทนที่มันสิหาเวลามาแนวจั่งซี้เนาะ เป็นจั่งซั้นเด้ สุดท้ายก็เอาตายถิ่มคือเก่านั่นแหละ ตายเร็วว่างั้น ลักษณะนี้คืออยู่ประมาณบ่เกิน 60 ลักษณะนี้ บ่ได้คิดที่สิซ่อยเหลือตัวเองอิหยังเลยนะ คือว่าพวกเฮาทั้งหลายก็พยายามที่สิให้เคารพธรรม แม้ขนาดพระพุทธเจ้ายังเคารพธรรม มีตัวอย่างหนึ่งในสมัยที่เพิ่นยังมีชีวิตอยู่ อันนี้สะเทือนใจขนาดนัก บ่แม่นธรรมดาเลย จนน้ำตาไหล พุทธเจ้ามันปวดเยี่ยว เพิ่นเลยบอกอานนท์แสดงธรรมแน่ พระอานนท์ก็นั่งอยู่หั่นอยู่แล้ว อานนท์เธอจงแสดงธรรมต่อ นั่น ตถาคตมีธุระ นั่นคือเพิ่นออกไปเยี่ยว ว่าง่ายๆ ว่าคือบ้านเฮาซะ เพิ่นก็ไป พระอานนท์ก็แสดงธรรมต่อของพระพุทธเจ้า แสดงธรรมวาบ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 ไปเรื่อยๆ เรื่อยๆ พระพุทธเจ้าพอแต่แงกเข้ามาได้ยินเสียงธรรมปั๊บ ยืนพนมมือเลย ยืนพนมมืออยู่หน้าประตูนั่นแหละ อาคารวิสาขาละมาตานั่น แสดงธรรมจนว่าฮอด 6 ทุ่ม ตี 1 พระอานนท์เกิดฉุกคิดขึ้นมาได้ เอ้า พระศาสดาไปจั่งใดหนอ คือบ่มา เดี๋ยวออกไปข้างนอก ก็ไปเห็นเพิ่นยืนพนมมืออยู่หน้าประตูพะวออยู่ น้ำตาไหลตี้บัดนี้ ตัวเฮาเอง ผู้เฮารู้ เฮาก็ไหลคือกัน ป๊าดโธ่ ขนาดเป็นพระพุทธเจ้าแท้ๆ เป็นเจ้าของธรรมแท้ๆ เป็นผู้คิดค้นพ้อแท้ๆ ยังมีความเคารพขนาดนั้นน่ะ ว่าธรรมดา นั่นแหละ ขนาดพระพุทธเจ้ายังเคารพนะ ภาษาหยังกับเฮาเนาะ ขี้ผง ขี้เศษหยังบุ เถ้าธุลีอิหยังบุแหล้ว บ่ได้เศษเสี้ยวหยัง และจั่งว่าน่าเสียดายโอกาสของคนที่ปรามาสธรรม ถ้าคนรู้ธรรมแล้ว รู้ธรรมจริงแล้ว บ่มีการประมาทผู้ใดใดๆ ทั้งสิ้น บ่ต้องกล่าวถึงว่าพระสงฆ์องค์เจ้าภิกษุสามเณรทั้งหลาย คนธรรมดาเขาก็บ่ประมาทกัน นี่ ตามลำดับ แม้สัตว์เดรัจฉานเขาก็บ่ประมาท ยุงตัวหนึ่งเขาก็บ่ประมาทเด้ เขาก็บ่ด่าสาปแช่งเด้ ขนาดนั้น ให้รู้ไว้เลยว่าบุคคลบ่มีธรรมยังประมาท บอกถึงภูมิของคนผู้นั้นว่า ภูมิจิต ภูมิของเขาเอง ภูมิความคิดของเขาเอง ความรู้ของเขาเอง ภูมิธรรมเขาเอง ภูมิอธรรมของเขาเอง บุคคลใดก็ซ่าง ยังประมาท ประมาทในบุคคลผู้อื่นอยู่ บุคคลผู้นั้นบ่มีธรรมะเลย มีแต่อธรรมเต็มล้วนๆ อยู่ในหั้น แม่นสิว่าเจ้าของเข้าวัดก็ซ่าง ก็เข้าไปเป็นคนฮกวัดคือเก่าล่ะ ไปเป็นขยะอยู่ในหั้น ไปขวางอยู่ในหั้น เป็นคนรกวัด พวกนี้ แต่ว่าอ้างว่าเข้าโดนหนึ่ง เฒ่าหัวหงอกหนึ่ง นั่นล่ะ แล้วก็พยายามที่สิเว้ายกตนข่มท่าน ให้รู้ไว้เลยว่าบุคคลใดก็ซ่างที่ยังประมาทภิกษุสงฆ์สามเณร อันนั้นคือเอาเตะถิ่มเลย บ่มีทางก็แล้วกันว่าบุคคลผู้นั้นสิไปสวรรค์ได้ บ่ได้ว่าจั่งซั้น บัดนี้บุคคลใดที่ประมาทภิกษุสงฆ์สามเณร ตลอดทั้งบุคคลทั่วไปและธรรมดา แม้สัตว์เดรัจฉาน ก็อันนั้นแฮ่งเตะถิ่มกว่าเก่าอีก ยิ่งมหาอเวจีและมหาอเวจีเลย ดับเบิล นั่นแหละ ให้พวกเฮารู้ไว้เลยว่า คนที่ยังประมาทบุคคลผู้อื่นอยู่ บ่ต้องถึงขั้นว่าประมาทพระภิกษุสงฆ์เด้อบัดนี้ บุคคลผู้นั้นบ่มีธรรมแม้นิดหนึ่งบ่มี แต่ว่าบอกว่าเจ้าของมี ถ้าคนฮู้ธรรมคือความจริง ความจริงโดยอธรรม ถ้าการประพฤติผิด การกล่าวตู่ การใส่ร้าย การจาบจ้วง การพูดเพ้อเจ้อ ลงนรก มันสิบ่เว้า นั่นคือคนมีธรรม แม่นบ่ล่ะ แต่คนมีธรรมแล้วเขาสิบ่เว้าเลยเด้ แต่คนบ่มีธรรมแม่นเข้าใจว่าเจ้าของเป็นผู้มีธรรม อ่านมามาก ศึกษามามาก ยังมีการกล่าวจั่งซี้ นั่นคือบ่มี คือไม่รู้จริง บ่รู้ธรรมเลย ธรรมแปลว่าความจริง ความจริงของอธรรมนี่ ทำกรรมอันใดไว้ที่เป็นของบ่ดี ก็ย่อมได้รับอันนั้นแน่นอน ความจริงที่ทำกรรมดี ก็ย่อมได้ผล มันก็ต้องไปทางสูง ทางสุข ทางสบาย นั่น มันต่างกันหลายเด้ ให้เฮาเบิ่งโลดบัดนี้ ภูมิจิตภูมิธรรม แม้นภิกษุสงฆ์ผู้บวชอยู่ก็ซ่างเด้บัดนี้ นี่ แยกไปตามลำดับมันอีก ยังกล่าวตู่ยัง คือพวกหวงแม่ออก หวงก้าง หวงซอง หวงชื่อเสียง คือถ้าผู้ใดไปวัดอื่นที่บ่แม่นบ้านเจ้าของ ใส่เบิ่งดู เอามาเบิ่งดู บุญเป็นจั่งใด เป็นโตจั่งใด เอาใส่ตามานำอยู่บ่ จั่งซี้ นั่นแหละ นั่นให้รู้เลยว่าจิตใจของคนผู้นั้นบ่ได้มีธรรมเลย บ่มีความจริง แล้วก็บ่มีเมตตาในหั้น บ่มีกรุณาในหั้น บ่มีมุทิตาในหั้น บ่มีอุเบกขาในหั้น นี่เครื่องวัด เห็นบ่ล่ะ เครื่องวัดผู้มีภูมิจิตภูมิธรรมก็คือ พรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา มันเป็นเครื่องวัดได้ บุคคลเหล่านั้นบ่สมควรคบ ถ้าแม่นเว้ากับเฮาดี ก็หวังประโยชน์จากเฮาเอง หวังลาภ หวังสักการะ หวังชื่อเสียง นะ เป็นจั่งซั้น บัดนี้ภูมิจิตภูมิธรรมของผู้เพิ่นมีธรรมเด้ พวกเจ้าไป พากันไปภาวนาอยู่ไส อยู่หม่องหั้น อยู่หม่องนี้ โอ้ย สาธุนำเด้อ นั่น เห็นบ่ล่ะ เมตตาก็อยู่ในหั้น มุทิตาคือความเห็นยินดีด้วยก็อยู่ในหั้น นั่นส่อแสดงถึงบุคคลผู้นั้นมีภูมิจิตภูมิธรรมที่ดี เข้าใจบ่ล่ะ แยกแยะเป็นบ่ล่ะ เป็นบ่ยายศิลป์ นั่นแหละ เบิ่งโลด อยากฮู้ภูมิจิต อยากฮู้ภูมิธรรม ก็อาศัยการสนทนา โดยการใช้วาจาต่างๆ สิ่งที่เขามีอยู่ในหัวใจของเขา เขาสิพุ่งออกมาเองดอก เขาสิเว้าออกมาเอง ถ้าเป็นคนมักอวดมักอ้างก็เว้าขึ้นมาเอง มักลบหลู่ทั้งหลายแหล่ก็เว้าออกมาเอง เพราะนั่นคือภูมิจิตภูมิธรรมของเขา เขารู้ส่ำนั้น บัดนี้ เขารู้แต่แนวร้ายๆ เขาจึงพูดออกมาแต่แนวร้ายๆ เขาเว้าแต่ มีแต่ความอิจฉาริษยา เขาก็พุ่งความอิจฉาริษยามาให้เฮาฟัง นั่นแหละเอิ้นว่าภูมิจิตภูมิธรรม ความจริงของเขานั่นเอง นั่นธรรมเฉพาะตนเขา ถ้าเป็นบุคคลดีเด้ เขาสิเว้า มีแต่ให้กำลังใจ บุคคลผู้มีธรรมนี่ เขาสิมองไกล มองกว้าง สมมุติว่าทั้งโลกนี่ เบิดโลกนี่ ปฏิบัติธรรมเสมอกัน มีศีลห้าเป็นที่ตั้งเสมอกัน เฮาคิดเบิ่งดูว่าสิเกิดความสงบสุขขนาดใด เอาเบิดโลกเลย เนี่ย เขาเจ้ามองไปถึงว่าเบิดโลก ถึงน้อยก็หนึ่งซะก่อนทีแรก นี่ น้อยหนึ่ง เฮาปฏิบัติแบบนี้ เฮาเฮ็ดจั่งซี้ มักซ่อยเหลือคน บ่ต้องการเบียดเบียนผู้ใด มีแต่อยากซ่อยเหลือ เห็นผู้ใดก็ซ่างในความตกทุกข์ได้ยาก บ่อยากให้มันมีคนตกทุกข์ได้ยากเลย บ่อยากให้มีจักหน่อยในความตกทุกข์ได้ยาก ความพลัดพราก เจ็บไข้ได้ป่วย บ่อยากให้ผู้ใดเป็นหยังเลย เบิดโลกทั้งสัตว์พร้อม นี่ คนมีภูมิจิตภูมิธรรมที่ดี ว่าล่ะ นี่เขามองไกลขนาดนั้นเด้ จนถึงว่าทุกคนในโลกนี่อยากให้ไปนิพพานทั้งเบิด บ่ให้เหลือแม้แต่เศษหนึ่งขะหล่อขะแหล่เดียว บ่ให้มีแม้ไส้เดือน แม้เหลือบยิ่งเหมือนยุงจั่งซี้ บ่ให้มีเลย เนี่ย นี่เฮามองถึงขนาดนั้นนะครับ เห็นหยังแบบสงสารเบิด แต่ว่าเฮ็ดหยังกับเขาได้ คือว่านั่น อันนี้คือความจริงที่เฮาประสบอยู่ ถึงขนาดนั้นเฮาก็บ่อาจสามารถทำอะไรกับเขาได้ นั่น แล้ววิธีเบิ่งคนมันบ่ได้ยากดอก คนมีธรรมแท้บ่เว้าใส่ไผ เป็นจั่งซั้น นอกนั้นบ่มี บ่รู้ ถ้ารู้มันสิเว้าบ่ ถ้ารู้ว่าการพูดจาจาบจ้วง การประมาทบุคคลผู้อื่นนั่นน่ะ เฮ็ดให้เจ้าของ บ่ว่าแต่ได้รับผลในชาตินี้ ชาติต่อๆไปก็ได้รับมหาศาลมากมาย เขาก็สิเว้าเฮ็ดหยัง ถ้าเขารู้ ก็แสดงว่ามันบ่รู้ มันจั่งเว้า แม่นบ่ล่ะ จั่งบอกว่าทุกๆคน อยากรู้ภูมิจิตภูมิธรรมให้อาศัยการสนทนาปราศรัย อยากรู้ก้นบึ้งของใจแท้ๆ อยากรู้อุปนิสัยนั่นเอง ก็คือต้องอาศัยการอยู่ด้วยกันนานๆ จักว่าล่ะ ให้อยู่ด้วยกันนานๆ มันก็สมกับที่พระเจ้าว่า อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา แน่ มันก็หมุนเข้าหากันคือเก่า อย่าเชื่อเพราะว่าได้ทำสืบต่อกันมาคือกัน นั่นแหละ มันก็หมุนเข้าตัวนี้เอง อยู่นำกันนานๆ ก็เชื่อด้วยการพิสูจน์ของเจ้าของเอง คือธรรมทั้งหลายนั่นแหละ ที่เพิ่นก็บอกไว้ในหลักแห่งการความเชื่อ เชื่ออยู่ ศรัทธาอยู่ แต่ว่ามีผลหยัง ในเมื่อเจ้าบ่เคยเห็นเอง ศรัทธาของพวกนั้นยังหวั่นไหว บ่เป็นศรัทธาที่มั่นคง บ่อาจสามารถมั่นคงได้ คนปฏิบัติรู้เห็นด้วยตัวของเองเบิดทุกอันทุกอย่าง จั่งสามารถเชื่อได้ แต่ว่าในความเชื่อนั้นก็บ่ได้ว่าสิเฮ็ดให้เกิดลาภผลประโยชน์หยัง บ่ได้เฮ็ดหยัง เชื่อนั่นก็คือทำตัวเองให้พ้นทุกข์ได้ นี่คือเชื่อคำสอนพระพุทธเจ้าแล้วปฏิบัติตาม เชื่อซื่อๆบ่เฮ็ดนำก็บ่มีผลหยัง นั่น เห็นบ่ล่ะ นี่พระพุทธเจ้าเพิ่นแยบคายขนาดนั้นเลย แยบคายมากๆเลยในความเชื่อต่างๆนี่ ให้ผู้นั้นปฏิบัติเอง ฝึกเอาเอง เห็นเอาเอง เป็นเอาเอง เมื่อเป็นเอาเอง เจ้าของก็บรรลุเอาเองแน่ เจ้าของได้พ้นทุกข์เอาเองบัดนี้ เฉพาะเพิ่นบอกว่าบ่ให้เชื่อเพิ่นเองนั่นแหละ แต่เชื่อว่าบุคคลเป็นนั้นเป็นครูของเรา นั่น อย่าเชื่อแม้ว่าเราตถาคตเป็นครูของเธอ ป๊าดโธ่ อัศจรรย์หนอยังวะ นั่นแหละ เอา พอละ สมาทาน